햇빛을 보면 재채기가 나는 사람이 있다. 혹시 당신도 그런가? 분명히 코가 간지러운 것도 아닌데 햇빛만 보면 이상하게 재채기가 나온다. 이건 실제로 존재하는 과학적인 현상이다. 이 현상은 광반사 재채기 반사라고 부른다. 전 세계 인구의 약 10대 35%가 겪는 유전적 반응이다. 원리는 햇빛처럼 강한 빛이 눈을 자극하면 눈에서 시신경을 통해 뇌로 강한 신호가 전달된다. 그런데 시신경은 코의 감각을 담당하는 3차 신경과 아주 가까이 있다. 그래서 신호가 잘못 전달되어 코가 자극받은 것으로 착각하고 재채기를 유발하는 것이다. 햇빛이 강한 날 갑자기 고개를 들었을 때 재채기가 나온 적이 있다면 당신도 이 반사의 소유자일 수 있다. 구독하고 다음 이야기도 놓치지 마세요.